천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동정녀 마리아에게서 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 4일 만에 죽은 자 가운데서 다시 살아나셨으며 하늘에 오르사 전능하신 하나님 우편에 앉아 계시다가 저리로서 산자와 죽은 자를 심판하러 오시리라. 성경을 믿사오며 거룩한 공회와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 이제 일어나 주에게 예비하라.
모여 함께 예배드리게 할 수 있음을 감사드립니다. 저희들이 한 주간 지었던 죄악들 이 자리에서 예수의 피로 깨끗이 씻겨주세요. 이 시간 이후 모든 시간 주님께서 주관하여 주세요. 사랑이 많으신 예수님 이름으로 기도드렸습니다. 아멘. 안녕하세요. 초동목장 친구들. 우리 기도하고 예배를 시작하겠습니다. 하나님 감사합니다. 어버이 주일을 맞았습니다. 우리에게 구원을 선물로 주시고 좋으신 부모님을 선물로 주신 주님께 감사드립니다. 오늘 말씀을 통해 부모님께 어떻게 효도하면 좋을지, 하나님을 기쁘시게 하는 효도의 방법은 무엇일지 깨닫는 우리 친구들 되게 해주세요. 예수님의 이름으로 기도합니다. 아멘. 오늘 말씀의 제목은 부모님에게 어떤 기쁨을 드릴까 제목이에요. 오늘 말씀은 골로새서 3장 20절 말씀입니다. 살아계신 하나님의 말씀, 골로새서 3장 20절 말씀. 자녀들아, 모든 일에 부모에게 순종하라. 이는 주 안에서 기쁘게 하는 것이니라. 목자님이 어버이 주일 부모님을 생각하면서 어떤 말씀을 준비할까 생각할 때 생각난 말씀이 주 안에서 기쁘게 하는 것이니라, 이 말씀이었어요. 우리가 주님 안에서 예수님과 하나님을 믿는 자로서 어떻게 하면 우리 부모님을 기쁘시게 할 수 있을까 한번 같이 생각해 봤으면 좋겠습니다. 요즘 부모님들이 제일 많이 하는 잔소리는 무엇이세요? 목자님이 곰곰이 생각해 봤어요. 내가 많이 하는 잔소리가 뭘까? 방 좀 치워라. 누나한테 까불지 마. 양말 아무데나 벗어놓지 좀 말아라. 공부했니? 저학년 친구들은 받아쓰기 연습했니? 옆집 누구는 어쩌고 저쩌고 저쩌고 비교하는 말도 많이 하실 수도 있고, 말 좀 예쁘게 해라. 누구누구는 좀 아닌 것 같아. 걔랑 놀지 말아라. 이런 말씀을 부모님이 할 때 나 되게 속상해, 기분이 안 좋아, 삐짐, 이런 친구들 분명히 있을 것 같아요. 아빠랑 엄마랑 너무나도 나를 사랑하셔서 나를 보기만 해도 막 하트가 눈에 뿅뿅뿅뿅 나왔었던 우리 부모님이신데, 내가 점점점 자랄수록 뭐뭐 하지마, 저거 하지마, 이런 말들을 너무나도 많이 하신다. 그 이유가 친구들은 뭐라고 생각할까요? 목자님이 부모이자 자녀라서 한번 곰곰이 생각해 봤어요. 엄마들의 마음에, 아빠들의 마음에는 엄청난 많은 생각들이 늘 가득해요. 우리 아이가 어디 가서 잘못되지 않을까, 다치지 않을까, 어디 가서 나쁜 말을 듣진 않을까. 이 모든 생각들의 원인은 사랑에서 생기는 두려움인 것 같아요. 너무나도 사랑하니까 이 아이가 다른 사람들한테 가서 손가락질 받는 게 보고 싶지 않아요. 이 아이가 다른 사람들보다 더 훌륭한 아이로 자랐으면 좋겠어요. 이 두려움을 부모님들도 하나님한테 맡기고 기도하면서 말을 좀 아끼면 좋을 텐데 그게 참 쉽지가 않아요. 그래서 우리 친구들에게 이거 하지마, 저거 해라 잔소리가 늘어가는 것 같아요. 우리 친구들 어버이 주일, 어버이날이라고 우리 부모님들께 어떤 선물을 준비했어요? 카네이션을 한 친구도 있을 것이고, 그림 그리고 색칠한 친구도 있을 거고, 효도 쿠폰을 만든 친구도 있을 거예요. 설거지, 청소 이런 거, 편지를 정성껏 쓴 친구들도 있을 것이고, 선물을 준비한 친구도 있을 거고, 요즘은 용돈을 아껴놨다가 현금을 부모님한테 선물로 주는 친구들도 되게 많은 것 같았어요. 엄마 아빠가 좋아하는 달콤한 거, 맛있는 거, 케이크를 선물한 친구도 있을 거고, 집에 예쁘게 파티 분위기로 꾸민 친구들도 있을 텐데, 목자님이 생각해봤어요. 내가 받은 선물 중에서 유독 기억에 남는 선물이 뭐가 있었나. 목자님이 받았던 기억에 남는 선물 하나 들려줄게요. 들려줄 수 있는 선물이었어요. 네, 아버지, 엄마가 조금 있으면 엄마가 병원 가서 주사를 맞습니다. 엄마가 주사를 맞을 때 안 아프게 해주시고 우리 엄마가 예수님의 피로 덮어주세요. 엄마가 병원에서 갑자기 확진자 안 나오게 해주세요. 예수님의 피로 엄마를
머리부터 발끝까지 덮어주세요. 예수님의 이름으로 기도합니다. 아멘. 코로나가 심했을 때, 이제 1차 접종하러 갈 때 너무 마음이 불안하니까 기도해줬으면 좋겠다 했을 때 이 기도를 선물 받았어요. 이 기도를 선물 받으니까 기분이 되게 좋더라고요. 우리 친구들도 그래서 목자님과 함께 이 기도를 같이 해봤으면 좋겠어요. 사랑하는 주님, 저는 부모님이 어떤 일로 힘든지 잘 알지 못해요. 하지만 주님은 모든 것을 다 아시는 분이시니 제 부모님께 힘을 주시고 지혜를 주시고 돕는 사람들도 만나게 해주세요. 예수님의 보혈로 저희 부모님을 덮습니다. 주님, 날마다 저희 부모님을 지켜주세요. 예수님의 이름으로 기도합니다. 아멘. 하나님이 우리 친구들의 기도를 통해서 우리 부모님들을 지켜주시고 도와주실 거예요. 아직 우리 부모님은 예수님을 잘 몰라요 하는 친구들도 있죠. 목자님의 엄마 아빠도 아직 예수님을 모르세요. 그 친구들의 마음을 목자님은 정말 잘 이해할 수 있어요. 그럼 이런 부모님을 가진 친구들은 어떤 기도를 하면 좋을까요? 하나님은 우리를 너무나도 사랑하셔서 우리를 창조하실 뿐만 아니라 우리를 위하여 저 아름다운 천국을 만들어 놓고 우리를 기다리고 계시죠. 하지만 모든 사람이 죄를 범하여서 하나님의 영광, 천국에 갈 수가 없게 되었어요. 우리가 말로, 생각으로, 마음으로 짓는 모든 죄를 하나님은 낱낱이 다 알고 계시고 보고 계시는 분이세요. 이 죄의 문제, 우리가 해결할 수 없는 이 죄의 문제를 하나님은 유일하신 하나님의 아들 예수 그리스도를 통해서 우리를 저 천국에 올 수 있는 그 하늘문을 여셨죠. 네. 에베소서 1장 7절 말씀. 우리는 그리스도 안에서 예수님 안에서 그의 피로 예수님의 피로 말미암아 속량 곧 죄사함을 받았느니라. 우리는 예수님으로 말미암아 이 예수님을 구주로 믿는 자는 다 저 천국에 갈 수 있는 자격을 얻게 되었어요. 이거는 하나님이 거저 주시는 선물이기 때문에 우리 부모님들도 하나님께 선물을 받을 수 있어요. 그 선물을 받는 방법은 먼저 믿은 사람이 기도로 그리고 이 복음을 전해줌으로써만 받을 수 있는 선물이에요. 우리 믿지 않는 부모님을 생각하면서 같이 기도했으면 좋겠습니다. 하나님 사랑합니다. 하나님, 저희 부모님은 아직 예수님이 믿어지지 않는데요. 주님, 저도 아빠 엄마와 교회에 와서 함께 예배하고 싶어요. 함께 기도하고 찬양하고 싶어요. 제 부모님께 믿음을 선물로 주세요. 예수님의 이름으로 기도합니다. 아멘. 우리 친구들의 이 기도는 쌓이고 쌓여서 분명 하나님의 때에 엄마 아빠가 예수님을 구주로 믿게 되실 거예요. 믿는 만큼 열심히 우리가 같이 기도했으면 좋겠어요. 어버이 주일 오늘 하루만 엄마 아빠에게 편지 쓰고 선물 주고 사랑한다 말하는 친구들이 아니라 매일매일 하나님께 받은 그 사랑으로 우리 부모님들에게 사랑을 표현하고 말로 부모님을 축복하고 그리고 또 두 손 모아 기도해 드릴 수 있는 친구들이 됐으면 좋겠습니다. 초동목장 친구들, 한마음으로 우리 간절히 기도하겠습니다. 사랑하는 예수님, 예수님의 몸인 거룩한 성전에서 예배드리게 해주셔서 감사해요. 예배보다 스마트폰, 게임, TV, 친구, 아이돌을 더 좋아했던 죄를 용서해 주세요. 아멘. 나의 구원자, 나의 왕, 나의 생명, 나의 주인이신 예수님, 제 몸과 마음과 영혼을 받아주세요. 예수님의 보혈로 저를 씻어 깨끗한 그릇으로 사용해 주세요. 저를 통해 우리 가정, 친구들이 예수님 믿게 해 주세요. 아멘. 운정, 일산, 목동, 초등목장마다 구원받는 친구들이 늘어나 부흥케 해 주세요. 매 예배마다 하나님이 기뻐 받으시는 성령 충만한 예배 되게 해 주세요. 그리고 우리 충만한 교회가 크게 부흥되어 한국 교회를 깨우는 교회 되게 해 주세요. 아멘. 임다윗 담임 목사님, 성령의 기름, 성령의 생수를 부으셔서 세계적인 목사님 되게 해 주세요. 차정선 전도사님, 늘 성령 충만케 해 주세요.
모든 담당 목자님들, 우리에게 하나님 말씀 쉽고 정확하게 전할 수 있게 지혜 주세요. 우리를 사랑해 주시는 모든 반목자님들 행복하고 영육이 강건하게 해 주세요. 홀리 목자님들 찬양 가운데 성령의 기름 부어 주세요. 아멘. 우리나라가 주님이 기뻐하시는 거룩한 나라 되게 해 주세요. 차별금지법 같은 악법이 절대 통과되지 못하게 막아주세요. 남과 북이 복음으로 통일되어 북한 친구들과 한 목소리로 주님을 높여 찬양하고 예배하는 날이 빨리 오게 해주세요. 예수님의 이름으로 기도합니다. 아멘.